제가 적응이 좀 빠릅니다. 항상 어디에 가면은 거기 사는 사람처럼 되어버려요. 어릴 때 큰 집에 가잖아요. 그러면은 큰 집에서 농사를 하면서 벼 심고 막 그랬거든요. 그래가지고 어릴 때 그런 것도 막 많이 도와드리면서 재밌게 했던 기억이 나네요. 이곳은 굉장히 바람이 서늘하고요. 그리고 햇빛이 이렇게 따사로운데 햇빛이 비추는 부분만 따사로워요. 그래서 이쪽으로 돌아줘야 돼요. 가끔씩 돌아줘야 안 춥다고요. 이렇게 돌면서 생활을 해야 되고요. 이곳에서는 장작 패기와 자전거 타기가 거의 생활의 한 부분이라고 할 수 있죠. 장작 패기 같은 경우에는 이 많은 장작을 제가 그런 건 아니고요. 열심히 놀다 가면 될 것 같군요. 마음껏 즐기세요 이 풍경을. 바다. 뉴질랜드는 섬나라예요. 예. 오클랜드. 맞죠? 여긴 오클랜드고요. 북섬에 위치하고 있습니다. 예. 양떼 보이시죠? 오늘 탐험은 여기서 그만. 네. 너무 멀리 와버렸어요. 우린 사진 찍으러 가야 돼요. 너무 재밌다. 찍으면서 구경도 하고 이렇게. 날씨도 너무 좋아요. 춥지도 덥지가 않은데. 돌면 춥고 돌면 더우니까요. 뭐라고 말할 수 없는 날씨. 뉴질랜드의 한 농장에 양털 깎는 데인가 봐요. 양털이 굉장히 수북히 쌓여 있고, 양의 털을 깎아 볼 수는 없지만 그래도 뭔가 알 것 같아요. 의상이 바뀌었어요. 네, 의상이 또 남방에 이렇게 바지를 매치해서 뭔가 좀 더 깔끔하고. 민호 보셨나요? 민호가 굉장히 멋있어요. 이렇게 옷을 입었는데
굉장히 좋은 것 같아요. 이번엔 넘어지면 안 돼. 태민이 약간 타다가 넘어졌어. 비밀이에요. 네, 아 저 저기 저기 밑에서 또 저녁 찌찌로 이제 최고속으로 이렇게 자전거를 타고 내려왔어요. 근데 저기 파인 부분에 브레이크를 잡았는데 브레이크가 안 먹더라고요. 그래서 넘어졌어요. 네, 넘어졌어요. 너 다행히 후리라서 아프진 않았는데 제가 심장이 뒤집어진 줄 알았어요. 아주 바로 옆에서 보는데. 안녕 부시캣 라라라라 사진 속에 아직도 내가 너의 사랑인 것 같은데 아직도 내 품 안에 느껴지고 있는 걸 Still I am romantic in my heart 돌아가고 싶은 걸 지워지지 않는 상처만 남겨 내 초라한 모습만 남겨 정말 비참.